สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 14 วันที่ 14 เป็นวันพุธเนาะค่ะ เป็นวันพุธ เจ๊ตาพารวยค่ะ หลัก 10 เดินดีพี่น้องเอ้ย ขอโทษขออภัย เข้าบ่ถืกหม่องอีกแล้ว เจ๊ตาเนาะ บ่อยู่หลัก 10 ค่ะ เอา เอฟซีเป็นจั่งใดแหน่ ขออภัยหลายๆ เด้อ คันเลขประกบก็บ่เข้าเนาะค่ะ 753 สอง สามตัวบน 67 ล่างค่ะ ของเจ๊ตาบนไปอยู่หลักหน่วยเนาะค่ะ 5 ล่างไปอยู่บนหลัก 10 นี่ค่ะพี่น้อง ล่างไปอยู่บน บนหลัก 10 เนาะค่ะ ล่างออก 67 เข้าบ่ถืกหม่อง บ่ถืกที่เนาะพี่น้อง เลขประกบหลุดไปค่ะ เอา ขอโทษขออภัยเอฟซีค่ะ บ่เป๊ะเนาะ เด่นหลัก 10 เจ๊ตาไม่เป๊ะ ครับ ขอโทษขออภัยหลายๆ มาไปใหม่ตามต่อค่ะ ไผยังติดตาม หลัก 10 เดินดี เด่นหลัก 10 เจ๊ตามาพิจารณาใหม่ค่ะ พิจารณาใหม่ มาเบิ่งแนวทางใหม่ของเจ๊ตาพารวย มื้อนี้เด่นหลัก 10 เจ๊ตาจับคู่มาให้พร้อม ลองเบิ่งเนาะค่ะพี่น้อง อะไรก็ซอกหาแหม แนวทางสูตรแหม พี่น้อง เจ๊ตาก็ได้ เอฟซี เด่นหลัก 10 ค่ะ มาพิจารณาไปนำกัน เด่นหลัก 10 บนของเจ๊ตา 2 ค่ะ หลัก 10 2 ล่างเป็น 4 ล่างให้ 4 เลขประกบค่ะ 50 กับ 7 เจ๊ตาจับคู่ จับคู่หลัก 10 2 นี่ 27 ล่างค่ะ ล่าง 4 40 บนค่ะ 25 27 40 25 พิจารณาเอาพี่น้อง ไผชอบบนหรือล่าง 40 นี่ล่างเลยพี่น้อง หลัก 10 นี่ เอาล่างเด้อค่ะ บ่ได้บนเด้อ ล่างเด้อค่ะ หางเดียว หางเดียวค่ะ ล่าง 40 หลัก 10 คือ 4 หลัก 10 คือ 4 25 หลัก 10 2 คือบน 25 เอาบนค่ะ 27 บนคือกัน บนสองหางเนาะค่ะ สรุปแล้วจับคู่ บนสองหาง 27 กับ 25 ล่างหางเดียวพี่น้อง ที่เจ๊ตาจับคู่ 40 จับคู่ลองเบิ่ง สูตรนี้จะเป็นจั่งใด จับตามองค่ะพี่น้อง ลองๆ ซิมๆ เบิ่งเนาะ หลัก 10 เดินดีเนาะค่ะ เอฟซี เจ๊ตา หลัก 10 เดินดี เด่นหลัก 10 ค่ะ เอาแคปหน้าจอไปพิจารณาค่ะพี่น้อง เอามาสูตรใหม่แล้ว เจ๊ตาซอกหา ซอกหาค้นหา ซอกหาค้นหา จับคู่ลองเบิ่ง นี่เป็นครั้งแรกที่เจ๊ตาเฮ็ดแนวทางจับคู่ที่เด่นหลัก 10 ออกมาเนาะค่ะ เด่นหลัก 10 ออกมาคู่แบบนี้ ไปต่อค่ะ ไปพิจารณาค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ เด่นหลัก 10 เอฟซีที่รอคอย เอฟซีที่ถามหา ถ้าหลัก 10 เดินดี ถ้าเด่นหลัก 10 มาแล้ว หลัก 10 เดินดี มาลองจับคู่ให้เอฟซีเบิ่ง ว่าจะเป็นจั่งใดเนาะพี่น้อง เป็นจะตามต่อหรือจะเป็นจั่งใด ไปต่อค่ะ ไปต่อ ไปต่อเป็นของ อ.น้อยนำโชค อ.น้อยนำโชควันที่ 12 ค่ะ ที่ผ่านมา 753 ตัวบน สามตัวบน 67 ล่าง ของเพิ่นเข้าไปห้าตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะ อ.น้อยนำโชค สองตัวค่ะ หลุดไป ขอโทษขออภัย หลุดไปเนาะค่ะ สามตัวเบิ้ลแล้วก็สามตัว หลุดไป กราบขอโทษขออภัยเอฟซีแทน อ.น้อยนำโชคเนาะค่ะ สายวิ่งสายรูด รูดเพิ่นบ่ทันหลุดค่ะ ทั้งสองงวดที่เจ๊ตาให้เบิ่งเนาะค่ะ สองงวดเจ๊ตาให้ดูกะ เพิ่นกะเข้าอยู่ อันมาแต่วิ่งแต่รูดเนาะค่ะ มางวดละตัว อ.น้อยนำโชคชัดเจน การหลุดการเข้าเนาะพี่น้อง สองงวดติด อ.น้อยนำโชควันที่ 14 ใหม่มาแล้วค่ะ เก่าหลุดไปใหม่มา อ.น้อยนำโชค เพิ่นวิ่งรูดให้มา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หาง 63 62 41 42 เบิ้ลค่ะ 66 44 สามตัวค่ะ 641 463 642 วิ่งรูด 6 กับ 4 วงกลมให้ท่อกัน เด่นเท่ากันเนาะค่ะ สองตัว 63 เน้น 63 กับ 41 สามตัว 641 แคปหน้าจอค่ะ ใครจะต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ อ.น้อยนำโชค ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อเป็นของไผต่อไป แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.น้อยนำโชค อ.น้อยนำโชคพาเพิ่นข้ามโขง ข้ามแม่น้ำโขงไปลาวเด้อค่ะ วันที่ 14 นี่ ให้โชคให้หมานกันเนาะ ไปต่อค่ะ ไปต่อ อ.เพชร อ.เพชรวันที่ 12 ที่ผ่านมาเนาะค่ะ 12 ที่ผ่านมา 753 สามตัวบน 67 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว ไม่มาไม่เดินเนาะค่ะ บ่เดิน หลุดไป บ่เข้า กราบขอโทษขออภัยแทน อ.เพชรเนาะค่ะ หลุดสองงวดพี่น้องเอฟซี อ.เพชร หลุดไป หลุดแล้วหลุดเลย มาไปต่อใหม่ค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ เซียน อ.เพชร หลุดไปสองงวดติด ก็บ่เป็นหยังเนาะค่ะ ชัดเจนกับการหลุดเป็นเพียงแนวทางเนาะ ชัดเจนความมั่นใจของเอฟซีที่เข้ามาติดตามรับชมรับฟังค่ะ บ่มีกัก สองงวดคือสองงวด ให้ดูเข้าคือเข้า หลุดให้หลุด ชัดเจนให้ความมั่นใจกับเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ เอฟซีใหม่ถ้ายังบ่ทันได้กดติดตาม เข้ามาครั้งแรกก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ วิ่งรูดของ อ.เพชรค่ะ วันที่ 14 วิ่งรูดเพิ่นให้มา 8 กับ 4 สองตัวสี่หางค่ะ 84 85 41 40 เบิ้ล 88 44 สามตัวค่ะ 841 485 440 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 8 กับ 4 อ.เพชร เน้นค่ะ 84 กับ 41 สามตัวค่ะ เน้นหางเดียว 841 นะ แคปหน้าจอค่ะ ใครจะไปต่อกับ อ.เพชร แคปหน้าจอเนาะ ชอบกะจัด ขัดกะผ่าน เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทาง หลุดไปกราบขอโทษขออภัย กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนาวันพุธ วันที่ 14 เนาะค่ะ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนค่ะ ให้มีความสุข สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ